హాయ్! రైతు సోదరులందరకు ముందుగా నమస్కారం. నేను మీ డీజే ఫార్మింగ్ డ్రై ఫుడ్ సప్లయర్‌ని. ఈరోజు వీడియోలో వచ్చేసి మనకు కంది పొట్టు అనేది మన బండి హైదరాబాద్ దగ్గర అయితే అన్‌లోడింగ్ అవ్వడం జరిగింది. మనకు క్వాలిటీ చూసుకోవచ్చు. మంచి క్వాలిటీతోనే తక్కువ ప్రైస్‌కైతే కంది పొట్టు ఇస్తాం ఫ్రెండ్స్ మేము. ఈరోజు వీడియోలో వచ్చేసి అయితే రూ. 7 కేజీ చొప్పున బండి అన్‌లోడింగ్ చేపించుకున్నారు. డైరీ ఫార్మ్స్‌కి చూసుకోవచ్చు. మనకు చాలా పెద్ద మోతాదులో డైరీ ఫార్మ్ గూడా కనిపిస్తుంది. ఈ డైరీ ఫార్మ్‌కైతే మనం అన్‌లోడ్ చేసినాం ఫ్రెండ్స్. మనకెవరికైనా కావాలంటే స్క్రీన్ మీద ఉన్న నంబర్‌ని కాంటాక్ట్ గూడా చేయొచ్చు. ఫార్మ్స్ డైరీ ఫార్మ్స్ అవైలబుల్ ఉంది.